కృపాతిశయము నిత్యము నేను కీర్తించెదను. తరతరములకు నీ విశ్వాస్యతను నా నోటితో తెలియజేసేదను. కృపా నిత్యము స్థాపింపబడి ఉన్నది. ఆకాశమందే నీ విశ్వాసతను స్థిరపరచుకునమని నేను అనుకొనిచున్నాను. నేను ఏర్పరుచుకుని వానితో నిబంధన చేసి ఉన్నాను. నిత్యము నీ సంతానమును స్థిరపరచెదను. తరతరములు నీ సింహాసనము స్థాపించుదనని చెప్పి నా సేవకుడైన దావీదుతో ప్రమాణము చేసి ఉన్నాను. యెహోవా ఆకాశ వైశాల్యము నీ ఆశ్చర్య కార్యములను స్తుతించుచున్నవి. పరిశుద్ధ దూతలను సమాజములో నీ విశ్వాసతను బట్టి నీకు స్తుతులు పలుకుచున్నవి. మింటను యెహోవాకు సాటైన వాడెవడును? దైవపుత్రులలో యెహోవా వంటి వాడెవడును? పరిశుద్ధ దూతలతో సభలలో ఆయన మిక్కిరి భీకరుడుగా తన చుట్టూ ఉన్న వారి కంటేనో భయంకరుడు. యెహోవా సైన్యములకు అధిపతియగు దేవ, యెహోవా నీ వంటి బలాఢ్యుడెవడు? నీ విశ్వాసత చేత నీవు ఆవరింపబడి ఉన్నావు. సముద్రపు పొంగు అణుచువాడువు నీవే. దాని తరంగములను లేచినప్పుడు నీవు వాటిని అణిచివేయుదువు. చంపబడిన దానితో సమానముగా నీవు రాహాబును ఐగుప్తునకు నలిపివేసి నా బాహుబలము చేత నీ శత్రువులను చెదరగొట్టెతిని. ఆకాశపు నీదే, భూమి నీదే, లోకము దాని పరిపూర్ణత నీవే స్థాపించిదివి. ఉత్తర దక్షిణములు నీవే నిర్మించితివి. తాబోరు షెర్మోనులను నీ నామమును బట్టి ఉత్సాహధ్వని చేయుచున్నవి. పరాక్రమము గల బాహువు నీవు కలదు. నీ హస్తము బలమైనది, నీ దక్షిణ హస్తము ఉత్తమమైనది. నీతి న్యాయములు నీ సింహాసనమునకు ఆధారములు. కృపా సత్యములు నీ సన్నిధానపు వార్తలు. శృంగధ్వనులు నెరుగు ప్రజలు ధ్వన్యులు. యెహోవా నీ ముఖకాంతిని చూచి వారు నడుచుకొనుచున్నారు. నీ నామమును బట్టి వారు దినమెల్లా హర్షించుచున్నారు. నీ నీతి చేత హెచ్చింపబడుచున్నారు. వారి బలమునకు అతిశయాస్పదము నీవే. నీ దయచేతనే మా కొమ్ము హెచ్చించుచున్నది. మా కేడము యెహోవా వశము. మా రాజు ఇశ్రాయేలు పరిశుద్ధ దేవుడు వాడు. అప్పుడు నీ దర్శనములు నీ భక్తులతో ఇట్లు సెలవిచ్చి ఉంటివి. నేను సూర్యుని సహాయము చేయుచున్నాను. ప్రజల్లో నుండి ఏర్పరచబడిన ఒకరిని నేను హెచ్చించుచున్నాను. నా సేవకుడైన దావీదు నేను కనుగొని ఉన్నాను. నా పరిశుద్ధ తైలముతో అతని తల అభిషేకించి ఉన్నాడు. నా చెయ్య ఎడతెగక అతనికి తోడైయుండెను. నా బాహుబలము అతన్ని బలపరచును. ఏ శత్రువు అతని మీద జయము నందడు. దోషకారులు అతన్ని బాధపరచరు. అతని ఎదుట నిలవకుండా అతనిని విరోధులుగా నేను పడగొట్టెదను. అతని మీద పడగొట్టవానికి మొత్తెదను. ఆ విశ్వాసతను నా కృపను అతనికి తోడైయుండును. నా నామమును బట్టి అతని కొమ్ము హెచ్చింపబడును. నేను సముద్రము మీద అతని చేతికి, నదుల మీద అతని కుడి చేతిని ఉంచెదను. నీవు నా తండ్రివి, నా దేవుడవు, నా రక్షణ దుర్గము అని అతడు నాకు మొరపెట్టును. కావున నేను అతనికి నా జ్యేష్ఠ కుమారునిగా చేయుదును. రాజులలో అత్యున్నతునిగా నుంచెదను. నా కృప నిత్యము అతనికి తోడుగా నుండెదను. నా నిబంధన అతనికి స్థిరముగా నుండెను. శాశ్వత కాలము అతనికి సంతానము. ఆకాశమున్నంత వరకు అతనికి సింహాసనము నేను నిలిపెదను. అతని కుమారులు నా ధర్మశాస్త్రమును విడిచి నా న్యాయ విధులు నాచరింపని ఎడల వారు నా కట్టడలను అపవిత్రపరిచి నా ఆజ్ఞలను గైకొన్ని ఎడల నేను వారికి తిరుగుబాటు దండముతోనూ వారి దోషములను దెబ్బలతోనూ వారిని శిక్షించెదను. కానీ నా కృప అతనికి బొత్తిగా ఎడము చేయు అవధికునై నా విశ్వాసతను విడువను. నా నిబంధనను నేను రద్దుపరచను. నా పెదవుల గుండా బయలుదేరిన మాటను మార్చను. అతని సంతానము శాశ్వతముగా ఉండుననియు అతనికి సింహాసనము సూర్యుడున్నంత కాలము నా సన్నిధి ఉండుననియు చంద్రుడున్నంత కాలము అది నిలుచుననియు వెంట నుండి సాక్షి నమ్మకముగా ఉండినట్లు అది స్థిరపరచబడలనియు నా పరిశుద్ధ తోడని నేను ప్రమాణము చేసిద్దిని. దావీదుతో నేను అబద్ధమాడను. ఇట్లు సెలవిచ్చి ఉన్నాను. నీవు మమ్ము విడనాడి విసర్జించి ఉన్నావు. నీ అభిషక్తుని మీద నీవు అధిక కోపము చూసి ఉన్నావు. నీ సేవకుని నిబంధన నీకు అసహ్యమయ్యాయను. అతని కిరీటము నేను నేల ప్రడదోసి అపవిత్రపరిచి ఉన్నాను. అతని కంచములనియు నీవు తెగగొట్టవలేను. అతని కోటలను పాడు చేసి ఉన్నావు. త్రోవలను పోవారందరూ అతన్ని దోచుకొనిచున్నారు.
అతడు తన పొరుగువాని నిందాస్పదుడై అతడు విరోధంలో కుడి చేతులు నీవు హెచ్చించుచున్నావు. అతని శత్రువులందరినీ నిన్ను సంతోషపరిచి ఉన్నావు. అతని ఖడ్గంను ఏమాయను స్పందింపకుండా చేసి ఉన్నావు. యుద్ధమందు అతన్ని నిలవబెట్టుకుని ఉన్నావు. అతని వైభవము మాన్పి ఉన్నావు. అతని సింహాసనమును నేల పడగొట్టి ఉన్నావు. అతని యవ్వన స్థితిని తగ్గించుకొని ఉన్నావు. సిగ్గుతో అతను కప్పి ఉన్నావు. యెహోవా ఎంతవరకు నీవు దాగి ఉందువు? నిత్యము దాగి ఉందవా? ఎంతవరకు నీవు కృతజ్ఞవలే నుండును? నా ఇష్కాలము ఎంతో కొద్దిదో జ్ఞాపకము చేసుకొను. ఎంత వ్యర్థమును నీవు నరులను సృజించి ఉన్నావు. మరణ పడకల చూడుకు బ్రతుకు నరుడెవ్వడు? పాతాళము యొక్క వశము కాకుండా తాను తప్పించుకుని వాడెవడు? ప్రభువా, నీ విశ్వాసతోడని నీవు దావీదుతో ప్రమాణము చేసిన త్రొట్టిలది నీ కృపాతిశయములు ఎక్కడ? ప్రభువా, నీ సేవకులకు వచ్చిన